인디밴드 1세대죠. 노브레인의 데뷔 10주년 콘서트가 지난 주말 올림픽공원 내 올림픽홀에서 있었습니다. 나포에버란 이름으로 열린 노브레인 결성 10주년 콘서트는 지난 시간을 되짚는 자리이자 새로운 시작을 알리는 공연이었는데요. 지난 96년 결성 이후 홍대클럽과 방송, 수많은 공연장에서 1,000회 이상 라이브 공연을 가지며 지금까지 넉 장의 정규 음반도 내놨습니다. 최근에는 영화 라디오스타에서 동방 유일의 락밴드 이스트 리버로 출연해 주목을 받았는데요. 이날 공연에는 국내 밴드를 대표하는 자우림, 레이지본, 디바소울, 민디시티 등 10개 팀이 10주년 축하 공연을 가졌고요. 노홍철, 신화의 김동완, 라디오스타의 이준익 감독 등 동료 연예인이 참석해 노브레인의 10주년 공연을 축하해줬습니다.